అయ్యి బాబోయ్ వాష్రూమ్కి ఎక్కడెక్కడ వాష్రూమ్కి తెలీదా బస్ స్టాండ్కా బాబోయ్ బస్ స్టాండ్ ఉంది కదా బస్ స్టాండ్ బస్ స్టాండ్ పోరా గొడ్లు వచ్చేస్తారు బాబా నా వల్ల కావట్లేదు కొంచెం बात कर మావా లైక్ కొట్టడం సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోతున్నాం మావా బాత్రూమ్ ఎక్కడ వెళ్ళాలి బాత్రూమ్కి వద్దు నుంచి సమాధానం చెప్తూనే మళ్ళీ ఎదుర్కొంటూ వచ్చేస్తున్నాడు సమాధానం చెప్తూనే మళ్ళీ ఎదుర్కొంటూ వచ్చేస్తున్నాడు అదే మజా ఆయేగా నా భిడు బాబాయ్ కొడుకు నొక్కేస్తున్నారా బాబాయ్ బాత్రూమ్కి ఎక్కడ వెళ్ళాలి ఇక్కడ అరే స్టేషన్ దగ్గరికి అని రారా బాబు ఎక్కువైపోతుంది నాకు అయ్యి బాబోయ్ అరే బాబోయ్ రారా ఇక్కడే ఉన్నాను కొన్ని వంచిన దగ్గర ఇక్కడికేం రా నొప్పి వచ్చేస్తుంది పొద్దున్న నుంచి అసలు ఏం తిన్నానంటారు నేను ఆ బిర్యానీ ఇప్పించావు కానీ నిజంగా బాబోయ్ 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 అయ్యో బాబోయ్